ดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วครับ ลาวพัฒนา ลาวพัฒนาประจำวันที่ 16 มีนาคม 2569 นะครับเด้อ ก็ขอขอบพระคุณสมาชิกทุกท่านนะครับ ที่เข้ามาชมนะครับ ทุกคลิปทุกคลิปเลย ลาวพัฒนาก็จะมีทุกๆวันจันทร์ พุธ ศุกร์นะครับ มื้อนี้ก็วันจันทร์เนาะ ลาวพัฒนานะครับ กลับมาแล้ว กลับมาทันพอดี มาฮอดเมื่อคืนนี่ 3 ทุ่ม 4 ทุ่มนี่แหละ ก็เลยมาเฮ็ดหวยรัฐบาลให้ต่อ แล้วก็ลงหุ้นไทย แล้วก็ลงหุ้นนิเคอิต่อเลย ย้านสมาชิก ย้านพ่อแม่พี่น้องบ่ทัน ก็เลยลงให้ล่วงหน้า ลงให้เบิดเลยเด้อ หุ้นไทยเช้า แล้วก็หุ้นนิเคอิเช้า แล้วก็หวยรัฐบาลลงให้เบิดแล้ว บัดนี้ก็ลาวพัฒนาก็มาลงต่อนะครับเนาะ ครับ ก็ขอขอบพระคุณสมาชิกทุกท่านนะครับ ที่เข้ามาชมทุกคลิปทุกคลิปเลย อ่ะ จดเอาเลยครับ เพื่อไม่ให้เสียเวลานะครับ จดไปครับ จดเลย จดเลย 3 กับ 4 นะครับเด้อ 37 38 39 30 งวดที่แล้วรู้สึกว่าบ่เข้าเด้อ งวดที่แล้ว งวดที่แล้วบ่เข้า แม่นอยู่ บ่เข้า ให้ 4 กับ 5 มา 3 กับ 6 แหม โอ้ เจ็บใจเนาะ หัวท้ายเลย ให้ 3 กับ 4 เอ้ย ให้ 4 กับ 5 มา 3 กับ 6 หัวท้าย เว้นวรรคกัน โอ้ มื้อนี้ก็เอาอีกเด้อ 3 กับ 4 คือเก่าเด้อครับเด้อ 3 กับ 4 เลขใกล้ๆเคียงกันนั่นแหละ มันต้องมาละมื้อนี้ เพราะเที่ยวที่แล้วมันบ่มา เที่ยวนี้ต้องมา ต้องมาสักวัน ต้องมาสักวัน จดเอานะครับเด้อครับ ขอขอบพระคุณสมาชิกหลายๆ ขอให้ได้คืน ขอให้เจ้ามือก็จะสิขี้ถี่หลาย แบ่งสมาชิก แบ่งลูกค้านะ บ่แม่นว่าสิเอาอย่างเดียวเนาะ เจ้าของก็รวยอยู่แล้ว ให้มารวยอีกหยังอีก ครับ จดไปเลย จดไปเลย ทันอยู่เนาะ ทันอยู่ เอาส่ำนี้ก่อนก็แล้วกันนะครับเนาะ ครับ ขอบพระคุณหลายๆ ขอให้ทุกท่านโชคดี โชคดี เฮงๆ เฮงๆ ครับ ครับ